Leader of the House. అధ్యక్ష, బడ్జెట్ సమావేశం మీద చర్చ జరుగుతా ఉందా లేకపోతే ఒక బడ్జెట్ సమావేశాన్ని నుంచి డైవర్ట్ చేస్తూ రాజకీయంగా ఒక టాపిక్ను పైకి తీసుకొచ్చి దాని ద్వారా ఫస్ట్ ఆఫ్ ఆల్ మోసం చేశారు. మోసం చేసిన దాంట్లో నుంచి మళ్ళా ఏమాత్రం కూడా సిగ్గు కూడా లేకుండా మీరు మోసం చేశారు కాబట్టే ఇదే ఈస్ట్ గోదావరి ఇదే వెస్ట్ గోదావరి జిల్లాల్లో మీకు వచ్చిన ఎమ్మెల్యేల సంఖ్యంతో ఒక్కసారి మీరంతకు మీరే లెక్కేసుకుంటే మీకే అర్థమవుతుంది. మీరు మోసం చేశారు కాబట్టే ప్రజలు మిమ్మల్ని ఏ స్థాయిలో మిమ్మల్ని వ్యతిరేకించారు అని చెప్పడానికి వేరే సంఖ్యాపరంగా కానీ మీకు వచ్చిన ఓట్ల శాతం పరంగా కానీ వేరే ఎవరు ఏం చెప్పాల్సిన పనుల ఇంత అధ్వానంగా మీరు మోసం చేశారు కాబట్టి మీరు అడుగుతా ఉన్నారు ఈ ప్రశ్న. నేను ఒకటి చెప్తా ఉన్నాను, అసలు మీరు కాపులను మీరు అడిగింది ఏంటి, అక్కడి నుంచి కాపులను బీసీలుగా మీరు ఎప్పుడు చేస్తారు ఏమని అడుగుతున్నారు? అదేగా మీరు అడిగింది, కాపులను మీరు బీసీలుగా ఎప్పుడు చేస్తా ఉన్నారు లేదా బీసీలుగా మీరు అడిగింది ప్రశ్నని. కాపులను మీరు ఒక నిమిషం మీరు ఏ ప్రశ్న అడిగారు? కాపులు 5% రిజర్వేషన్ అనేది మీరు అమలు చేస్తారా లేదా అని మీరు అడుగుతా ఉన్నారు. ఏమన్నా రైట్ చంద్రబాబు గారు? ఒక్క నిమిషం అండి, అదే కదండి మీ ప్రశ్న. ఐ జస్ట్ వాంటెడ్ టు రీకన్ఫర్మ్ దట్, రీకన్ఫర్మ్ చేసుకునే దానికి అడుగుతా ఉన్నాను. ప్రశ్న ఒక్క నిమిషం అధ్యక్ష, ఆయన ప్రశ్న ఏదో ఒక్కసారి అడుగుతారంటే ఒక్క నిమిషం లెట్ హిమ్ బి గివెన్ దట్ ఆపర్చునిటీ, దెన్ ఐ విల్ ఆన్సర్. అది చంద్రబాబు నాయుడు గారు మీ ప్రశ్న ఒక్కసారి అడగండి. శ్రీధర్ ఎన్ని రాగండి అధ్యక్ష. ఇది 2004లో కాంగ్రెస్ మేనిఫెస్టో అధ్యక్ష. ఒంటరి చెలగ పొలాలని బీసీలో చేర్చడం, ముదిరాజు కులస్తుల వర్గీకరణ నుండి డి నుండి బీసీఏకి మార్చడం వంటి ప్రతిపాదనలు పరిశీలించిన పుట్టస్వామి కమిషన్ తన తుది నివేదికను సమర్పించలేదు. బీసీ కమిషన్ ని పునరుద్ధరించి కమిషన్ సిఫారసుల ఆధారంగా సదర కులాల వారిని బీసీలో చేర్చడానికి కాంగ్రెస్ కట్టుబడి ఉంది. ప్రస్తుత బీసీ మొత్తాలు తగ్గు. సార్ చంద్రబాబు నాయుడు గారు ఒక్క నిమిషం. అధ్యక్ష, సభానాయకుడు ముఖ్యమంత్రి గారు వచ్చి లేచారు, దానికి క్లారిఫికేషన్ చెప్తున్నా కాదు నాకు ఇది కావాలి ఏంటి మీరు అడిగిందని క్వశ్చన్ అడిగారు. అడిగితే నాకు 5% రిజర్వేషన్ అన్నారు. ఆ విషయం ఏదైతే చెప్పాలి తప్ప మళ్ళీ 2004 కాంగ్రెస్ పార్టీకి వెళ్ళింది, లేకపోతే అంతకుముందు చంద్రబాబు నాయుడు ఎన్టీ రామారావు చెప్పారు. భారతదేశంలో స్ట్రైట్ గా మీరు చేసింది మోసం దగా, ఆ విషయం ఆయన తెలుసుకుని మళ్ళీ తిరిగి దాని మీద రాజకీయ పొందాం. ఏం పొందారండి, ఏమి ఇచ్చారు? 5% ఎలాగిస్తారు ఇచ్చినప్పుడు వచ్చి దాని చట్టబడుతుందా? కేంద్రం చేసిన 10% రిజర్వేషన్లో నేను 5% చేశారని ఇక్కడ వచ్చి తలకాయని చెప్తే అది చిత్తుపట్ల పడిపోవడం తప్ప దేని పనికి వస్తాను సార్. అది ఆ విషయం ఆయన తెలియదా? ఆయన గుండె మీద చేసుకొని చెప్పండి ఏ రకంగా మోసం చేశారు కాపుల్ని. మళ్ళీ ఏ రకంగా ఇక్కడికి వచ్చి ఏ తలెత్తుకుని ఏ రకంగా మాట్లాడతారు ఆయన? అడుగుతుండే సమాధానం చెప్పండి. నేను చేశాను, దీనికి చట్టబడుతుంది, ఇది లీగల్గా మ్యారీడ్, ఇది కాబట్టి అథారిటీగా చెప్పారు సార్. అథారిటీగా చెప్పారు అయితే దాని సమాధానం చెప్తారు. అథారిటీ లేకుండా బేగ్గా ఎప్పుడో 2004లో వచ్చి చెప్పారు కాంగ్రెస్ పార్టీ మేనిఫెస్టో అండి. కాంగ్రెస్ మేనిఫెస్టో దేనికండి? దేనికోసం ఇప్పుడు కాంగ్రెస్ మేనిఫెస్టో ఏ విషయం దేని గురించి వచ్చింది ఇప్పుడు చెప్తుంది ఆయన చెప్పాలండి. ఇప్పుడు ఏమైనా చెప్పాలి ఆయన చెప్తాడు. రాజశేఖర్ వారసత్వం, ఎస్ రాజశేఖర్ వారసత్వం కాబట్టి ఆయన ఆశయం కాబట్టి ఆయన చేసే సంక్షేమాలు కాబట్టి ఆయన మనం చెప్పిన నాయకుడు కాబట్టి అదే ప్రకారం ఇవాళ జగన్మోహన్ రెడ్డి అది పుచ్చుకొని ఇవాళ కార్యక్రమాలు చేస్తున్నాడు. ఎక్కడ మాట చెప్తే మాట నిర్వహించాడు. ఇందాక మా సభ్యులు వచ్చి చెప్పారు, ఎవరు రాంబాబు గారు చెప్పారు మా మేనిఫెస్టో అయితే అని చెప్పి చదివి వినిపించారు. వినిపించడానికి చెవులు వినాలి సార్. ఏంటి మా మేనిఫెస్టో ఏంటి? ఏదైతే రాబోయే 5 సంవత్సరాల కాలంలో మా ప్రభుత్వం ఏ రకంగా ఉంటుంది, ఏ వాగ్దానం నిర్వహిస్తాం